পুণ্য কর্ম গরি গরই, পুণ্যয়ান এন্দোক্কে গরিনে ফল দে। নিরাপদে আইদে। যেমন এক্কান প্রবাদ বাক্য আগেদে, হাল খেতে কুমির আনা না। হতা এক্কান ন আগে, হাল খেতে কুমির আনে। তো সিয়েন হি? বুদ্ধর দৃষ্টিকোণত্তুন হয়দে, যা মনান মিথ্যা লই আকৃষ্ট। এই যার মনান মিথ্যা লই আকৃষ্ট অইবো, সে মিথ্যা মনানে হাল খেতে কুমির আনে দে দোক্কে। তে বলে হি, এই যে তুমি আমি বেক্কুনে চেইদে নিরাপদ এক্কান আপদ বিপদ মুক্ত জীবন। দুগত্তুন মুক্ত তেনে সুগে সুগে থানা জীবন। তে বলে নিরাপদে থানা জীবন। তারপরেদি অমঙ্গল ন আইয়ে ফারা। এই সুক্কানি চেলে পরিপূর্ণ গরি হেনে ফেইবো? হতা যে, পরিপূর্ণ গরি ফেবাইত্তে চেলে আজীবন আমরণ একমাত্র দুঃখ মুক্তি নির্বাণ অলে সুয়ত্তে এই সমস্ত দুঃখানি নেরি। দুঃখ মুক্তি নির্বাণ ন অলে সংসারত বা চক্রবালত ঘুরি ঘুরি থেলে কম বেশি লাগত ফা ফরে, দুখ লাগত ফা ফরে, অমঙ্গল লাগত ফা ফরে, বিপদ আপদ লাগত ফা ফরে। এক দাগি বেশ, এক দাগি হম, এক দাগি মধ্যম। ইয়ান মাত্র তফাত। এহন হইতে মিথ্যায় আকৃষ্ট চিত্তবু হেনে অমঙ্গল ডাগি আনে, হেনে দুখ ডাগি আনে, হেনে বিপদ আপদ ডাগি আনে, প্রশ্ন উঠে দে। যা যা মানুষ্যুনে প্রাণীউনে কর্ম গরন, কর্ম গরিবার মূল কারণ অইলদে যে মনান। এই মনান যদি মিথ্যা অয়, সে মিথ্যা মনানত্তুন কি অইবো? দুঃখানি বলে এজেবো। সে মিথ্যা মনানত্তুন অমঙ্গলানি এজেবো। সে মিথ্যা মনানত্তুন বিপদ আপদানি এজেবো। তে বলে হেনে এজে, প্রশ্ন উঠে দে। যক্কেনে মিথ্যা লই চিত্ত মনানে আকৃষ্ট অইবো, মনে মনে তো চিন্তা গরিলেও বানা ফরিয়ের ধন সম্পত্তি লোভ গরি গরি থাইবো দে। যক্কে মনান মিথ্যা লই আকৃষ্ট অয়, বানা ফরিয়ের সম্পত্তি লোভ গরি গরি থাইবো দে মনে মনে চিন্তা গরিলেও। আর মনর চিন্তায়ান বানা ফরিয়ের সম্পত্তির উগরে দৃষ্টি তার। এই আরো এমন দৃষ্টি অইবো দে, বানা ফরিয়ের অহিত চিন্তা গরি দিবো, দুগ চিন্তা গরি দিবো, অনিষ্ট চিন্তা গরি দিবো, ক্ষতি চিন্তা গরি দিবো, অমঙ্গল চিন্তা গরি দিবো। মনে মনে তে বানা যদি এই চিন্তানি গরে, ওই মিথ্যা যক্কেনে চিত্ত আকৃষ্ট অইবো, সক্কেনে সে চিন্তানি গরে দে বলে। মাইন্যর যক্কেনে তে অহিত চিন্তা, অনিষ্ট চিন্তা, ক্ষতি চিন্তা, দুগর চিন্তা, অমঙ্গল চিন্তা গরে, মনে মনে ফাপ অই যায়। এই যে মনে মনে ফাপত্তুন ওই হাল খেতে কুমির আনা দোক্কে। তুমি এক্কান দোল চাষ গরিবাইত্তে, গম চাষ গরিবাইত্তে, ফানি আনিবাইত্তে ভুঁইয়ত দলে গম লালে ভুঁইয়ান দোল অই ফারা। দেহা গেল দে, সে ফানি নাল্লো সিন্দি দেবাত্তুন উগ্গো কুমোর এই যিয়েগই। হমা ফরবত ভুঁইয়ত। যেইয়ো গাদা, হগর ন পাবো কুমোর আগে। যেইয়ো শেষ, ধইজ্জে গাইগান। সেনক্কে ন আগে নি, উগ্গো দেক্কঙ্গে ভিডিও, গাদাত্তে দে, কুমোরে হিয়ে দেক্কে যেদা বাদে। তুমি মাইন্যা সিবে হি হিজেনি। এক্কেরে ভিডিও গরন তো। তে আরো সম্প্রতি ভারতত এক্কান ঘটনা ন অয় নি, এক পরিবার বেড়া যেনে, আর হি সেলফি তুলিবার মনে হয়, বেক্কুন বাজি যেনে শেষ। বুঝো ন? হতে মানুষর জীবন হম মাঝে অনিশ্চিত। হম মাঝে দর গরে ফারা। আর কেনে হি অয় ঠিক নাই তো। এই দুখ যদি ধরদে অয়, তইলে মনানরে মিথ্যে লই লুদুবুদু গরি ন থইয়ো। ফাপ লই লুদুবুদু গরি ন থইয়ো। বুদ্ধর উপদেশ জানাই দি। কারণ ফাপ যদি মিথ্যে লই যদি চিত্ত আকৃষ্ট অয় দে অয়, লুদুবুদু অয় দে অয়, এই জীবন অমঙ্গল আনি আছে। সেনর মাধ্যমে দে। মানে মিথ্যালা যক্কেনে তুমি ক্ষতিকর চিন্তা, ফাফ চিন্তা গরিবা, মিথ্যালো যক্কে চিত্ত আকৃষ্ট অইবো, মনে মনে চিন্তা গরিলেও তে সে খুচরো চিন্তা আনি গরে দে। মানুষর অহিত চিন্তা, অনিষ্ট চিন্তা, ক্ষতি চিন্তা, দুঃখ চিন্তা, অমঙ্গল চিন্তা। আরো সিয়ান তো গরে গরে এক্কেরে তোমার এমন মনান মিথ্যালো আকৃষ্ট, যিয়ানরে হয়তো বুদ্ধর ধর্ম পরিভাষা লই, বুদ্ধর উপদেশ লই, ধর্ম পরিভাষা লই হয়তো মিথ্যা দৃষ্টি। মিথ্যা দৃষ্টি যক্কে অইবো, কিচ্ছু কিচ্ছু ন চাইতে। এই পাপ কর্ম, পুণ্য কর্ম, জগতর সংসারত আগেদে, তে মানি ন লয়, বিশ্বাস ন যায়। জগতত যে পাপ কর্ম আগে, পুণ্য কর্ম আগে, কর্মরে তে বিশ্বাস ন যায়। সে পাপ কর্মর, পুণ্য কর্মর, পাপ কর্মর দুঃখ ফল, পুণ্য কর্মর সুখ ফল, ফলানিও তে বিশ্বাস ন যায়। শুধু তাই নয়, এমন গরি বিশ্বাস ন যায়, কর্মরেও বিশ্বাস ন যায়, ফলরেও বিশ্বাস ন যায়। সংসারত কর্ম বলতে কিচ্ছু নেই, ফল বলতে কিচ্ছু নেই হয়। এই এনিক্কা যক্কেনে মনান যক্কে মিথ্যালো আকৃষ্ট অইবো, যেন হয়তো মিথ্যা দৃষ্টি। ইহকাল পরকাল তে কর্ম, কর্মফল বিশ্বাস ন যায়, স্বর্গ নরক বিশ্বাস ন যায়, বুদ্ধ ধর্ম সংঘ বিশ্বাস ন যায়। এই যক্কেনে নাকি বিশ্বাস ন যায়, তইলে মনে গরিবা দে, তা মনান হিলো আকৃষ্ট অইয়ে, লুদুবুদু অইয়ে, ডুবি আগে ওই মিথ্যালো। এ সে বাবইতে মিথ্যালো যদি যারার চিত্ত আকৃষ্ট অয়, লুদুবুদু গরি থায়, এ সিউনর জিনগানিত হালকেতে কুমির আনে দে দুঃখে। দুঃখান এবো, বিপত্তান এবো, দে, তারা ইদু অমঙ্গল আনি এবো। তে ইনি গরি ন তে মিথ্যা আকৃষ্ট অলে, মিথ্যা আকৃষ্ট অলে চিত্তবোধ কি গরে? মনে মনে চিন্তা গরিলে সে হারাপ চিন্তা আনি গরে। তে কিনে হদা যদি হলে মানে কি হদা হয় হরবো? মনান যক্কেনে মিথ্যালো আকৃষ্ট থাইবো, তে হদা হবো দেইও, হদা হবো দে মিছা হদা। এই যা মনান হাজর, যা মনান ফাপ, যা মনান মিথ্যালো এক্কেরে মানে প্রতিষ্ঠিত অই, হদা হলে হবো দে মিছা হদা। এই মিছা হদানত্তুন, মিছা হদার মাধ্যমে এজেদে দুঃখান। মিছা হদার মাধ্যমে এজেদে তোমার অমঙ্গলান। মিছা হদার মাধ্যমে এজেদে তোমার বিপদ আপদান। তোমার ব্যক্তি জীবন, পরিবারর জীবনত যা যা বিপদ আপদ আছে, এসিত্তুন এজেদে। জীবনবান্তে খুব দলে গমে তালে হই দি যাইয়ে, বুদ্ধ যিনি হই দি যাইয়ে, বুদ্ধ হদানি বনভান্তে ফর গরি দি। মানে বুঝি ফারা, উপলব্ধি অই ফারা, চিনি ফারা, পূজ্য বনভান্তে ইদে বুদ্ধ হদানি ফর গরি দি। তে আমি এক্কে বনভান্তে বুদ্ধ হদানি ফর গরি দি। ফর মানে চিনি দিতে। বুঝছো নি? তারপরে যদি মিথ্যা আকৃষ্ট যদি চিত্ত অয় দে অয়, হদা হলে হবো দে, অজবা ভাই। মানে চিনো, অজবা ভাই হদা ন? ও, গেলাই গেল গেল। যত প্রকার গেল, যত প্রকার অজবা ভাই আগে, যিনি পরুষ বাক্য হয়। শুনি ন পাচ্ছি। মনত আঘাত লাগি, মনত দুখ লাগি, হদা ন আগে নে? এই যে মানুষ সে হদানি হয়, তা মনান সক্কেনে মনে গরিবা দে মিথ্যালো আকৃষ্ট আগে। আর রাগ উডিলে হন দিয়া। ও, রাগ উডিলে সিনে দে সক্কেনে মিথ্যালো আকৃষ্ট অই চিত্ত। সব। সে কর্কশ হদার মাধ্যমে কি এবো? দুঃখান এজে, বিপত্তান এজে, অমঙ্গলান এজে। এনা বাদে ন এজে সিয়ানি। তুমি যদি ডরদে অয় অমঙ্গল, দুখ, বিপদ, আপদ, তইলে সতর্ক, বাক্য সংযত হতে বুঝ। হদার মাধ্যমে এজে, ওই মৌ দিয়ে বেঙ্গরে ন হন নে। বেঙ্গো তে ফনা সেরে আগে, গাদো সেরে আগে। তুমি যদি ঘরত যদি বেং ফালো দে অয়, সে বেঙ্গো গাই গাই সাপ আনি দিবো দে, সাপ, সাপ, সাপ। আনি ন দিবো নি? সাপে তে আহার তোগায়, যার যার হাইদ্য তে তে তোগায়। যেমন মানুষজনেও বাঁচিতে বাইতে হাইদ্য অন্বেষণত্তে দুক কামত লামা ন ফরে, চাকরিত লামা ন ফরে, ব্যবসাত লামা ন ফরে, যে বাঁচি বাইতে। ও, হাইদ্যত্তে তো। চাকরি গরো, ব্যবসা গরো, দুক হাম গরো, যে যে হাম গরো, লেগা আছিবো। যে মূল লক্ষ্য উদ্দেশ্য, আহার হিদে আহার অন্বেষণ। বাঁচি বাইতে হিদে টেঙা বুঝে, টেঙা বুঝে, হানা দানা, থানা। ইনি লক্ষ্য উদ্দেশ্য গরি মানুষজনে বেড়াদন ঘুরাদন। যদি চিনি কেউ না মানে, ওই সিয়ানর মাধ্যমে অমঙ্গল। তে তুমি যদি ওই মোক দিয়ে ব্যাঙ মরে, চাংমা হতা এনা হতা ন হন চাইছি, কিন্তু বুদ্ধ হতা আছে যে। এই মোক দিয়ে মাইন্যর দুখ এজে দে, মোক দিয়ে মাইন্যর বিপদ এজে দে, মোক দিয়ে মাইন্যর অমঙ্গল এজে দে। ওই না এক্কানা চাইয়ো। মানে জীবনত চ, পরিবারত চ, সংসারত চ, সমাজত চ, যে সিনি তারা চেয়েছে। তারপরে দে মনান যক্কেনে তোমার মিথ্যা লই আকৃষ্ট অইবো। তে হতা হইলে হদে ওই ফারাক গরি দিতে হতা। নেগে মুগে ফারাক গরি দিতে হতা হই দিবো তে। বেইয়ে বেইয়ে ফারাক গরি দিতে হতা। বোনে বোনে, বেইয়ে বোনে, বন্ধু বন্ধু, বান্ধবী বান্ধবী, ইলে মা বাবে, ইনি গরিনেই হতা হইলে তে হদে ফারাক অইদে হতা। ভাঙনমূলক আয়, ভেদমূলক হতা। যে মানুষ্যুয়া ভেদমূলক হতা হর মনে গরিবো দে, তা মনান সক্কেনে কি লই আকৃষ্ট আগেদে, মিথ্যা লই। পাপ লই আকৃষ্ট আগেদে। তে সিয়ানি তো সুবিধা ন। যে মানুষ্যুয়া সব সময় ভাঙনমূলক হতা হর, ফারাক গরি দিতে হতা হর, এই মনে গরিবো দে তা মনান সক্কে মিথ্যা লই আকৃষ্ট আগে। এই সিয়ানির মাধ্যমে সে দুঃখানি এজে, সিয়ানির মাধ্যমে অমঙ্গলানি, সিয়ানির মাধ্যমে কি এজে দে, বিপদ আপদানি এজে দে। বিপদ আপদ ধরেলে, অমঙ্গল ধরেলে, দুখ ধরেলে, সত্য লই চিত্ত প্রতিষ্ঠিত গরা হত্তে, যেন হয়তো সম্যক দৃষ্টি বা জ্ঞান। মনান যদি কুশল চিত্ত লই, পুণ্য চিত্ত লই, সত্য চিত্ত লই প্রতিষ্ঠিত অয়, তইলে যত প্রকার মঙ্গল আগে, সুখ আগে, বিপদ আপদ মুক্ত জীবন আগে, উন্নতি শ্রীবৃদ্ধি আগে, তুমি সেন লাভ গরিবা। তা লাভ গরিবাত্তে চাইলে তইলে হাম গরা ফরিবো, না বাদে ন। এই অমঙ্গলানি নিকরি এজে হতে। যা মনান আরো মিথ্যা লই লুদুপুদু থাইবো। হতা হইলে হতে হবো দে যে, হনো অর্থ নেই, সার নেই, হনো দাম নেই। ওই পাগলর ছন্দ বাইচ্চন দে আদি। হইয়ে বড় লাভ নেই, শুনিয়ে বড় লাভ নেই, দোনোজনর লাভ নেই। সে হয়তো হতা। তে সে হয়তো হতা যিবে হয় মনে গরিবা দে, তা মনান তা চিত্ত লই মিথ্যা লই আকৃষ্ট অই। কারণ যা কিছু হয় আগে মনত আগে উৎপন্ন অয় দে। তে হতা হয়, তে হাম গরে দে। তে বুদ্ধ হইয়ে দে, যারা হতে কুশল মনে খুজি গরিনে, কুশল মনে হতা হন হাম গরন, তারা বলে সুখানি সাবা দক্কি লগে লগে যায় দে। যারা মনান হুজুরো, চাংমা হতা, বুদ্ধর উপদেশ মতে মিথ্যা লই আকৃষ্ট, দূষিত। হাজরই, হাজর মনে হতা হলে, দূষিত মনে হতা হলে, হাম গরিলে, গরুনর গরু গাড়িয়ান, গরু চাক্কাউন, বা গরু ফোজাহানি, যেন্দক্কি গরি লগে লগে টানি টানি নিয়ে যেবান, এই দুঃখান বলে নিকরি যায় দে। হুজুর মনে হতা হলে, হুজুর মনে, হুজুর মন, হাজর মন আয়, কলুষিত চিত্ত, বা মিথ্যা আকৃষ্ট চিত্ত। তে মিথ্যা আকৃষ্ট চিত্ত, তারপরে দিনে হুজুর মন। হুজুর হতা হবা, হুজুর হাম গরিবা। এই গরুনর ফিছে ফিছে গরু গাড়িয়ান, গরু চাক্কান, গরু ফোজাহানি, এনকে গরি টানি টানি নিয়ে যেবান। সে মানুষ্যুনর জিংহানিত নির্বাণ ন জানা সং দুগ বুদ্ধি সব সময় উগ্গা থাইবো। দুগ বুদ্ধি। সে দুগ বুদ্ধি বহি। যেমন কি এই হেইল্লে হঠাৎ গরি তোমা বেইবো, পরশু না তরশু অইবো দে আরো। হঠাৎ গরি স্ট্রোক অই যাইবো। কইলে সরবো আর। হেইল্লে হতা হইনে, অর অঙ্গে আর। মানে ফোন গরিনে, কইলে চিন্তা গরি চ। আর হক্কেনে কি আছে, অনো ঠিক আগে দে। আরো কমার আছে হইলে। ধরম ন থাকে, দাবা হানা 5 গেলাস, বিড়ি সিগারেট হানা 5 গেলাস, মদ হানা 5 গেলাস। ও জিউনে ভান্তে শ্রমণে এত মানা গরন নে, ছাড়ি ন ফারে, এরি ন ফারে। এই হঠাৎ গরি এক্কান অসুখ দেখা দিয়ে, চিটিয়াঙত পরীক্ষা গরি লাক্কই, হইজ্জে বলে ক্যান্সার। এমন গরিনে আরো পরিবারত হয় দে, সে মাইত্তো। আনি দে, চালে হয় দে, চালাই দি। বেই বনু, ঘরর সংসার না, তারা পরিবার আগে, মা বাপ তো মরি যাইবো নি, বাপ আগে, বেই বনু বেক্কুন চালে পায়। আরো চাবে ওবেলা দানা বাদে সে, থিয়ে গই থবা, থবা চাবো হুদু। বেক্কান এলাই মরে। এলাক্কায় লগে লগে আরো চিকিৎসা ফিয়ে দিয়ে আইয়ে। এই হদ্দে, বেইবো হদ্দে ভান্তে, সাবত্তুন হুদা এলো, সিন্নি এক হরই। আরো বা অসুখ অইয়ে, ইয়ান গরিলে নয়, উবান গরিলে নয়, গম নয় আর। তে চিটাগাঙত ফাডাই দিলুম, পরীক্ষা গরি লাক্কই, ক্যান্সার। এই মদ হেইয়ে। মদ হানার কুফল সিন। ইক্কা আমার চাংমা অনে যে বেক্কুন মদ হান। ওহ, হতি, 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 হতি। সেনত্তে গাবুইচ্চে হইতে, হারুইচ্চে হইতে, সিয়ন গুরো হইতে, বুড়ো হইতে, বেক্কুনরে ন হেবাইত্তে মোটিভেট গরানা দরকার, অনুপ্রেরণা দেনা দরকার। সিত্তুন ছারি হেবাইত্তে, ন হেবাইত্তে প্রচারণা চালানা দরকার। সরকারে যেন প্রচারণা চালায়। হম্মা যে হতি অয়, ওই বুড়ো হালর জিঙানিয়ান। এক্কেরে এনা বাদে তো বুড়ো অলে দুখ অয় দে। আরো তোমার যক্কেনে বেদিয়ে রোগে তোমারে ধরিবো। জাগাত বেক্কানি হক্কেতে হবর অয় দিয়া। তে বুড়ো হালর জিঙানিয়ান আসলে সুগে নিরোগে তলে হাডে ফাইত্তো যে নেই। এই গুরুত্তুন ধরি বিড়ি, সিগারেট, দাবা দুনো, মদ ভাং ন হানা দরকার। কারণ উচ্চ রক্তচাপ। বুদ্ধ তো ছয়ান ডোজ হতা হইয়ে। নেশা পান গরিলে, ধূমপান গরিলে দে, নেশা পানর। তে ছয়ান ডোজত্তুন নানাবিধ রোগ এক্কান আর। এই নানান বাবত্তে রোগর মধ্যে সিয়ান এক্কান অন্যতম। তে আমার চাংমা অনে বেইজ্জা ঘুমত্তুন উডিবো, হামাক্কা দাবা হাবরে। কিচ্ছু ন হাইলেও আমুদ অইয়ে বাদে। মুই মদ ন হাং। হ্যাঁ, এবেলে মুই হাঞ্জি ন হাং, কিন্তু সিবে যত বাদে সিগারেট হায়, বিড়ি হায়। এসে হুদিয়া। বে, মদ ন হাইলে কি অইবো? এই আরো সিনি আরো গুরু গারা অই দিয়ো ফরে গো বেশি। এরা বংশ এক, এরা বংশবিদ নাশ অই দে, নাশ অই দে, নাশ অই দে। শেষ অই দে। তে সিন কিন্তু চাংমা অনর ব্রেনত নেই। তে চাংমা অনর গবেষণা হি দাবা হেলে বেলে চিন্তে আছে দে আর গম গম চিন্তে। আসক কেমতে চিন্তে গরে, গম গম চিন্তে আছে দে আর। দাবা হেলে বেলে বল গরে। চাংমা অনর গবেষণা নেই দে। বিড়ি সিগারেট দাবা দুন হেলে চিন্তে আছে বল গরে। আর জিরাইলে বল গরে, সিয়ান তারা উপলব্ধি ন অয়। ওই দাবা আনরে দন্য দিয়া দে। তে জিরানানরে, হ্যাঁ, সুয়ত যে তারা উপলব্ধি গরি ন ফারন, তারা মনে গরন দে, বিশ্বাস গরন দে, দাবাবো হেলে বল অয়, দাবাবো হেলে চিন্তে আছে। কি চিন্তে? গম গম। আর সক্কেনে চিন্তে গরন, এ যে দে চিন্তে নি। না, চিন্তে গরিলে চিন্তে অইবো দে। চিন্তে ন গরিলে চিন্তে ন অইবো। যিয়েন মনর ধর্ম। মদ হেলে চিগন চাগান রোগ কমে, এই, যদি চিগন চাগান দিলে ফেডর অসুখ, ফেডর গন্ডগোল থাইলে মানে গম অয় হন দে, মদ হেইয়েও নিয়া। গ্যাস্ট্রিক অয়, ক্যান্সার অয়, আলসার অয়, কিডনি নষ্ট অয়, লিভার নষ্ট অয়। স্মৃতিশক্তি, হাম গরানা, খিটখিটে মেজাজ, আলসি, বেক্কানি নেশার সিনি ক্ষতিকর ফল, যিনি কুফল। স্মৃতিভ্রম, এই যে মনত ন থায়। বুড়ো অলে গই প্রায় সেনক্কে তো দেখা যায়। কারণ এক্কেবারে বুইচ্চা দে হইতে দাবা দুন বিড়ি সিগারেট হেই আইস্যে আজীবন। ওই ডাক্তার যে যক্কে হইয়ে, হেলে মরিবে ন হেজা, হে ছারে দে। এক দায় সক্কেও ছারি ন ফারন দে। সে দাবা হেলে, দুন হেলে, বিড়ি সিগারেট হেলে, মদ হেলে, কিচ্ছু হনো লাভ নয়। আরো নিজর জীবনান নিজর ক্ষতি অয়। নিজর জীবন তো নিজর ক্ষতি অয়, ক্ষতি অয়। তুমি চঅ, আজীবন আমরণ হততে দুখ হষ্ট গরিনেই, ব্যবসা গইজ্জে, চাকরি গইজ্জে, দুখ কাম গইজ্জে। যা যা টেঁয়া ফুজি ধন সম্পত্তি হামিয়ে আয়। যক্কে ফইজ্জে গই বুড়ো হালে এক্কান বড় রোগ, এবার ব্যাংকত যা টেঁয়া আহন বেক্কুন শেষ। এমন জটিল রোগ দেখা দে গই দিয়া। তারপরে দি জাগা বেচ, ভুঁই বেচ, বেইত্তে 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 হনো রকমে ঘর বাঁধা। কাল হিদি আরো মাইন্যত্তুন ধার উদুর। সিনিক্কে মাইন্যর মানুষ দেহা ন যায় নি? তইলে চিন্তা গরি চঅ, তে কিনা তুমি সিগন হারুইচ্চে, গাবুইচ্চে তারারে হনা দরকার, নইলেও ফুত লক, নাতিন লক। বুড়ো হালর জিঙানিয়ান তোমারও দুখ, ইক্কা আরো রোগ বেদি অলে মানুষ ন ফাই দে হি। চাকমাউনর ফোসা ভাই হম ইকিনি। সাদাইত্ত বনে বুড়া ন অন, মা বাপ অসুখ অলে মানে সে বুড়া ন অন। যার যার ব্যস্ততায় তে তে ন থাঙর। ও, গাবুর অলে একিনে গাবুর ন ফান। গাবুর ফেলাক্কুন। হক্কেনে, যদি মাজন থাকো ইয়ো দা, অইয়ে, মুই 500-600 নার্স নিয়োগ দিম, মাসে 50,000 টিঁয়া, হন নার্স ন অইবো দে। ও। মাসে যদি তুঁই 30,000 টিঁয়া দিছো না, দিজন দিনত, মারে সে দোগি, যক্কে যিয়ান লাগে প্রয়োজন অয়, মা যেতক বছর লাগি দোসা, মা যেতক বছর, বা যেতক বছর বাঁচি থাক, দিছো দে সেন দোগি। সে সুবিধা ন অইবো নে? তক্কে অইবো। টেঙাবো লাগে, মন লাগে। মন ন থাইলে, টেঙা ন থাইলে, ধন সম্পত্তি ন থাইলে যে ন অয়। এই যে মন অয় দে, টেঙা অয় দে যে হুত্তুন, সত্য চিত্তত্তুন, পুণ্য চিত্তত্তুন। বুইজ্জো নি? এনে গরি না সত্যি, মিথ্যালো আকৃষ্ট অলে মানে চিত্তবো দুক্কানি, অমঙ্গলানি, বিপত্তানি ডাকি আনে। তারফরেদি হাম গরিলে হিয়েদি হি হাম গরিবো? হাম গরিলে যক্কে মনান বলে মিথ্যালো আকৃষ্ট অয়, মারামারি, হাবাহাবি, ইনি গরে দে হন না। রাগে দে, রাগে, রাগে অজ্ঞানে গরে। মনান যক্কেনে মিথ্যালো আকৃষ্ট অইবো, যক্কে মারি ফারে, হাবি ফারে, শেষ গরি ফারে দে। রাগ হিংসা এতই তীব্র অয় দে, এতই তীব্র অয় দে, মারি ফেলে ফাইল্লে তার ইল অয় দে। কিন্তু সিয়ানর এক্কান যে পরিণতি আগে তে হন ন ফায়। বিবেচনা শক্তি তার নেই। সিয়ানর পরিণতি যে নরকত ফরে গই, তে বিচ্চে ন যায়। সিয়ানর পরিণতি যে তে ইবা কিছু গরি মারা হাইবো, তে সিয়ান বিচ্চে ন যায়, কিন্তু যে অইবো। মিথ্যা আকৃষ্ট অলে মানে এসে কর্মানি গরন। ওই তে চুর গরন। পরকীয়া লিপ্ত অন। মদ ভাং হান। মা বাপ ন ফালানা। চোর চুরি ন ফালানা। নেকে মোকে ধরা ধরি ন থানা। আত্মীয় স্বজন ধরা ধরি ন থানা। এক্কানি এতে মিথ্যায় আকৃষ্ট চিত্তত্তুন অয় দে সিন। তে সিত্তুন অই যত অমঙ্গল আগে, বিপদ আগে, দুখ আগে, সিত্তুন উৎপন্ন অয় দে সিন। ওই হাল খেতে কুমির আনে ফারা। মুগ দিয়ে ব্যাঙ মরে ফারা। ব্যাঙ যদি জোর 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 গরি থাকতো, গিরস্ত সুখ পেইলুন। আরই হরক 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 গরি দাগা ফরাতে। হ্যাঁ, ইতা ইতা দাগা ন ফরা ন, তে গিরস্ত হঅর ফেইয়ে আছিল সিবি। দূরে দূরে। এই মানুষ হদা ন জানিলে নিজে হদা লই নিজে মরি ফাই। অন্য মানে। ওই যক্কেনে সত্য লই চিত্তবো প্রতিষ্ঠিত অইবো, আকৃষ্ট অইবো, সম্যক দৃষ্টি অইবো, সক্কে তে বলে চিন্তা গরে দে, চিন্তা গরিলে আর। শুভ চিন্তে, নিজ হিত চিন্তে, পরের হিত চিন্তে, মঙ্গল চিন্তে, শুভ চিন্তে, উন্নতি চিন্তে, শ্রীবৃদ্ধি চিন্তে গরি দে তো সব। তুমি যেন গরিনে ফৌজিরে, ফত্যে মানুষরে ভালা চিন্তা গরি ন দনে। এক ফরান বলা আত্মীয় পাড়া প্রতিবেশী বেক্কুনল্লাই চিন্তা গরি থাকে। চিন্তা গরি চঅ, হম্মা দোল চিত্ত সিবি। তে পাপ পুণ্য বিচ্ছেদ যায়, ইহকাল পরকাল বিচ্ছেদ যায়, কর্মরে বিচ্ছেদ যায়, ফলরে বিচ্ছেদ যায়, কর্মরে বিচ্ছেদ যায়, ফলরেও বিচ্ছেদ যায়। যিয়ানরে হয় দে সম্যক দৃষ্টি, মনে মনে চিন্তা গরিলে অয়। তে মনান যক্কেনে তোমার ফুজি অইবো, পবিত্র অইবো, নির্মল অইবো। প্রসন্ন চিত্ত, ফুজি চিত্ত, নির্মল চিত্ত লই হদা হইলেও, এই সত্য হদা হয় দে সিবি। হদা হইলে একতাপূর্ণ হদা হয় দে। হদা হইলে কর্ণ সুখকর, হৃদয়গ্রাহী, মনোমুগ্ধকর, হানসু হদা হয় দে। হদা নি, এই হইলে মন সক্কেনে দোল লাগে দে। এই যে দোল হদাত্তুন, দোল চিন্তাত্তুন, ও সুখ আয়, ও মঙ্গল আয়, ও নিরাপদ, আপদ বিপদ মুক্ত জীবন আয়, উন্নতি, শ্রীবৃদ্ধি, প্রশংসা, বেক্কানি সিত্তুন এজে দে। সব। তোমার লাভ অইয়ে, এই সিত্তুন মধ্যে লাভ ফান। ব্যবসা গরো, তৃপ্তি পাও। ব্যবসা গরো, চাকরি গরো, দুক কাম গরো, লেখাপড়া গরো। এই সঙ্গে তোমার এই সুখ অইবো দে, সুখ অইবো দে, সুখ অইবো দে, উন্নতি অইবো দে। তারফরেদি হদা হইলে যদি তুমি গঠনমূলক হদা হঅ, একতামূলক হদা হঅ, এই সিত্তুন মঙ্গল অইবো। মরে যদি উমুকে নিক্কে একত্তর গরি ন দিতো, আরো আমার জিংহানি হুদ্দুর ফরিলুন দই, মর জিংহানি হি অইলুন, একমাত্র উমুকর অবদান, উমুকর হিদে ভূমিকা আগে দে। তে সে কৃতজ্ঞতা বোধটান তুমি রাগিয়ো। চাংমাউনে কৃতজ্ঞতা বোধ নেই দে। যার আত সহযোগিতা লই উডি এজন, সিবারে আঁর নাং বাগি আঁরা। যার ছায়াত তলে থেনে তে মানুষ অইয়ে, আরো উদো গরিনে তে সে ছায়া গাইচ্চো হাবি দে। ওই সিউনর ফিছনে লাগো। সিনি ন গইচ্চো ফাপ অয়, নরকত ফরিবো। অকৃতজ্ঞ অয়। তে মনান যদি দল অলে হতা হলে অর্থপূর্ণ হতা হয়। তে হাম গরিলে, হেদি হাম গরিলে, সর্ব প্রাণীর প্রতি দয়ালু চিত্ত উৎপন্ন গরিনে, তে আর ক্ষতিমূলক হতা ন হয়, হাম ন গরে সব। প্রাণী হত্যা ন গরে দিয়া। তারপরেদি চুর ন গরিবো, ফর ফাগইল্যা ন অইবো, ধরা ধইজ্যে হইত পাবি গরি থাইবো। তে এ হর্মানি গরিলে, এই যে তুমি কিনা মঙ্গল চঅর, সুখ চঅর, আপদ বিপদ মুক্ত চঅর, উন্নতি চঅর, শ্রীবৃদ্ধি চঅর, ইনির দ্বারা কি অইবো? তোমার লাভ অইবো। ইনির দ্বারা কি অইবো? সুখ অইবো। ইনির দ্বারা কি অইবো? প্রশংসিত অইবা। ইনির দ্বারা কি অইবো? যশ খ্যাতি বাড়িবো। সব। আর যদি মিথ্যা যদি চিত্ত আকৃষ্ট অয় দে অয়, হতা বজং হতা হবা, বজং হাম গরিবা, তোমার দুঃখান আইবো, নিন্দে বদনামান আইবো, যশ খ্যাতি হমি যাইবো গই, ইজু হতি অইবো দে, হতি অইবো দে, লোকসান অইবো দে। তে সিনি তো সে সিটি হিয়জনে ন চাই। আর যদি সুখ চাইলে মানে, তাহলে যেদ্দুর পারে যতদূর সম্ভব, মনান কি গরা ফরিবো দে? সত্য লই প্রতিষ্ঠিত গরা ফরিবো দে। যেন হয়তো সম্যক দৃষ্টি বুদ্ধ মতে। এই সম্যক দৃষ্টি চিত্ত পুণ্যই একদিন তার দুঃখত্তুন মুক্ত অই পারে। ধরমর গরি চেষ্টা গরিলে ইহজীবনে মুক্ত অই পারে। যত পদে গরিয়া, যত পদে গরি যদি তে চেষ্টা ন গরে দে অয়, সামনে জন্ম, মানে এক জন্ম ন এক জন্মতে অইবো দে। সকল প্রকার দুঃখ অন্তরায় উপদ্রবত্তুন চিরতরে মুক্তি। যেন দুঃখ মুক্তি নির্বাণ। এই কর্মর মাধ্যমে অয় দে। তখন যেদ্দুর পারে, যতদূর সম্ভব, এই শিক্ষা উপদেশ এক্কানা জীবনত চর্চা গইজ্জো। তে কি অইলদে? তৃপ্তি হতা। বুঝো? অ আবে থম্মা। ইকিনত্তুন ধরি বুঝা ফরিবো। তা বুদ্ধ সময়ে চিরদাহ্য সন্তুয়ো। বুদ্ধর সময়কালীন এক প্রভাবশালী দেবতা বুদ্ধরে হতক্কানি প্রশ্ন গইজ্জে। মানে মানুষর জীবনত কি কারণে, কি হেতুতে পরাজিত অয়? তার মধ্যে হত্তে বুদ্ধ নিদ্রাশীলী, সাবাশীলী, অনুত্থিতশয়নারো, আলস্য কদাপায়ানো, তাং পরাভবতো মূঢ়া। গুরুত্বপূর্ণ হতা। তারা হত্তে অতিরিক্ত ঘুম যান। এক, ঘুম যান। চিরদাহ্য। এক। এবং ঘুম যান্নে মানুষুনরে তে গম পায়, সিউনরে তে মিলে। সিয়েন তার প্রিয়। অনুত্থিতশয়নারো। অনুত্থিতশয়নারো অর্থ উৎসাহ দিলে উৎসাহিত নয়। অনুপ্রাণিত গরিলে অনুপ্রাণিত নয়। মোটিভেট যদি গরিবার চাইলে মোটিভেট নয় যে মানুষচু। আর হত্তে আলস্য কদাপায়ানো। সাংঘাতিক আলসি আলসি। তৃপ্তি। আলস্য কদাপায়ানো তে তাং পরাভবতো। সাংঘাতিক যিবা রাগ কুত্তিরি হত্তাল। সিগুন বেলে পরাজিত অন দে। কি পরাজিত অন? আলসি তাইলে কি অয় হঅর ফঅ? তুমি যে মাজন অবার হতা এলো, থাগই অবার হতা এলো, সুগে থেবার, সুগি অবার হতা এলো, সেই সুখানি মাজনানি উৎপন্ন ন অইবো। মানে তুমি লাভ গরি ফাত্তা ন। এ যে সুখানি আগে, লাভখানি আগে, সম্পত্তি আগে, সিনি আইতে গরি হমি যাইবো গই, হই যাইবো গই। এ বলে কি? হাম্মর উপকারিতা কি? হাম্মর সুফল কি হঅর ফঅ? হাম্ম অলে বেক্কুনে হইত ফাঞ্চি। জো। হাম্ম অলে হিদে বেক্কুনে হইত ফান্দে, হইত ফান্দে, হইত ফান্দে, হইত ফান্দে। হাম্ম অলে কি অয়? লেগাফরা গরিলে, লেগাফরাত দে সফলতা তে অর্জন গরে। দুখ কাম গরিলে, দুখ কামত তে সফলতা অর্জন গরে। এই ব্যবসা গরিলে, ব্যবসাত তে সফলতা অর্জন গরে। মানে তুমি হাম্মুয়ান যদি প্রতিটি হামত, প্রতিটি জাগাত হামত লাগে জানো, প্রত্যেক তুমি হামত তুমি সফলতা অর্জন গরিবা। যেম্মা হাম্মর হিদে মহৎ গুণ। হাম্মুয়া। ও, ঠিক, ঠিক। শুনুন নি? জয়যুক্ত চিনন না ন চিনন? আলসি মাইনষর বান নেই, আলসি মাইনষর জাগা নেই, হবো নি? কিয় দাজ্য? সিন হিত্তে হন, চাংমা নি? ওই আলসি অলে মালে ফরালেখাত যে তোর এক্কান গম অবস্থানত যাইবার হদা, সেই জাগান তোর ন থাইবো। মানে, তুই যদি বড় উগ্গা কর্মকর্তা অফিসার অওয়ার চাস, আলসিয়ান তলে অই ন ফারিবি। কারণ আলসি অলে মানে ফরালেখা তার গরিবার মনে ন হবো। হাম হলে তে ন অয়। আর বলে বানা ঘুম গেলে গম লাগে, বেড়ালে তিদিরিক তিদিরিক বেড়ালে গম লাগে না। হাম হলে তার ইদে আনন্দর দেখে দে মনে ন হয় দি। সিগুনত্তে পরাজিত। পরাজিত চিনো? কি? স্কুলত ফরালেখা গরিলে, ফরিক্কা দিলে ফেল, সিও ফরাজিত। খেলাধুলা গইচ্চো গই, ন ফারো তুমি। একজনে বিজয় অইয়ে, সিয়ান তুমি ইদে ফরাজিত। মানে যে হামান গরো, সিয়ান তোমার ইদে ব্যর্থ অই যাইবো গই। ফেল অইবো, ফরাজিত অইবা, সাকসেস ইদে অই ফাত্তা ন। বুইজ্জো? ইয়ত কি থাইলে? আলসি থাইলে। তে আরো ইদে রাগ থাইলে। হ্যাঁ। আলসি, রাগ, ঘুম। আর যারাত্তুন দাব নেই, আওয়াজ নেই, শুধু ন দিবো। এ দাব, আওয়াজ, উৎসাহ, ইনি অই ফারা গরিনে কি গরা ফরিবো হর? তোমার জীবনান তুমি হইত ফরিবো দে। কিচ্ছু ন, ন আমার আন্না। তেনি গরিনে মনত কইছি। ঘুমান কমা ফরিবো। ঘুম যাবা দে 6 ঘন্টা অথবা 8 ঘন্টা। 6 হইতে 8 ঘন্টা। উবানি বানা ফরালেখা গরা না, তারফরে দেহি আরেক্কানা ডাঙর অইলে তোম্মারে বল দিয়ে দে। বুঝো? এক্কে তোম্মা তো আবদাই দ। ব্যবসা গরিনে তোমারে মানুষ গরি ফাইত্তে। ইদে তাওনো দাগন দি। এক্কে তুমি যদি আলসি অদে অয়, রাগ অদে অয়, ফরালেখা ন গরদে অয়, শেষ, তোর জীবনানো শেষ, তোম্মা তো আবদাই জীবনানো শেষ। এজন্য হাম্মুয়া অওয়া ফরিবো, কৃতকার্য দে, মৈত্রী পরায়ণ অওয়া ফরিবো, লক্ষ্মী অওয়া ফরিবো। আরো ধাপ তা ফরিবো, লেখাপড়া ধাপ। ধাপ তেলে উন্নতি অইবো। তারফরে দি, ভাই, ঘুম ন যাইয়ো। ফর্যাপ্ত ঘুম যাইবা দে। হিয়ের যিয়েন গম থাইবাত্তে, সুস্থ থাইবাত্তে লাগে, সে ফর্যন্ত যাইবা দে। বুঝছো? হ্যাঁ, বিজয়ী অবা, পুরস্কার ফেবা। মনত থাইবো তো? এনে গরিনে দলে গমে দালে থাইবা। গতবার উগ্গা হর। তুন কানাডাত যিয়ন দে আইদি। সারাদিন মানে, সাপ্তায় 3 হইতে 4 দিন হিয়ঙত যান। থাইল্যান্ডে এক্কান হিয়ং আগে দে, তারা হুরি আগে। 3 হইতে 4 দিন সাপ্তায় যে ফারন অইতে তারা। যেনে ভান্তেবো এমন দল গরিনে তার জিবরে, মানে মোটিভেট গইজ্জে হম্মে আয়। অনুপ্রাণিত অই, শ্রদ্ধা উৎপন্ন অই তার জিবর। তাই কিনে সেভেনত এডে দইত্তে, হয়তো অমুক, তুই চেতন ধরে থম আমারে বল দিবি। তোর হাম তুই দলে সম্পাদন গরিবি হি, ঘুমত্তুন উডিবে, উডানার সাথে সাথে বিচ্ছন ফাদি বাজ বাজ গরিনে থবে। তোম্মারে রান্না বান্না বল দিবি। ওকে, আর ইকে বলে যিনি বল দে। বেইন্যে একবার, বেইল্যা একবার, বুদ্ধ বন্দনা গরানোর ফরেদি তোম্মারে তো আবার সালাম গরিবি, বন্দনা গরিবি। এবার বলে গরে। এবেলে কিত্তে গরানা দরকার আছে দলে বুঝে দি। ওকে, তোম্মারে তো আবার হিতে দলে গমে দালে কৃতজ্ঞতা স্বরূপ শ্রদ্ধা গরিনে হিতে বুদ্ধ বন্দনা গরানোর ফরেদি বন্দনা গরানা দরকার। অর্থাৎ তুই যক্কেনে মাতৃ জঠরত প্রতিসন্ধি গ্রহণ গইজ্জস, মানে জন্ম লইয়স, সে সময়ে 10 মাস 10 দিন তোর মা যে তোরে হত দুখ হষ্ট গরি লালন পালন গইজ্জে। সকল প্রকার বিপদ আপদত্তুন রক্ষা গরি ফাইত্যে তে সব সময় উইক্কার সোজা গরি এলো। ডাক্তরর নীতিমালা যা আগে, সিনি তে মানি চইল্যে। খাদ্য নীতি মানি চইল্যে। আমার সংস্কৃতি হি আগে, বেক্কানি তে ফদে ফদে মানি চইল্যে। হয় দিন? 10 মাস 10 দিন। এই যে থম মারে আর তোয়াবরে, নয় থম মারে আর তরে। তোয়াবে যে দুখ গরি গরি ব্যবসা গরি গরি চাকরি গরি গরি দনে দনে ফালেগি। তোয়াবে যদি ন ফালে দো, তোয়াবে যদি ন চে দো, তোয়াবে যদি সে এজাল ন দিতো, থম মালে তুই বাজি থাক্কে হইট্ট অইলুন, দুখ অইলুন। সে হইট্টয়ান দুঃখান লাঘব গরি তো হমে দি তোয়াবে। আরো তো অনেক কিছু আছে, তুমি তো হবর ফঅ। উগ্গা ফুয়া ফালা দে, ঝি ফালা দে, মা বাবে যে হম্মা দুখ হইট্ট গরি ফালে। একান্ত মা বাফুনে তারা উপলব্ধি গরি ফারিবা কিয়া। ও, তে সেই দুঃখানি গইজ্যে দে হাত্তে যে হইট্টে, এসন হইট্টে থম মারে তোয়াবরে কৃতজ্ঞতা স্বরূপ ইতে বেইঞ্জে বেইঞ্জে সালাম গরিবা, এই তুমিও সালাম গরিবা। বুদ্ধ বন্দনা এনে গরে দে, বেক্কানি ফারে। বেক্কানি দোল গরি গরিবা এচ্ছেত্তুন ধরি। বুইজ্জো? মনত থাইবো? এচ্ছেত্তুন ধরি দে। সে ন হলে ন গরে ভান্তে দি, মানে হই পরে। এচ্ছেত্তুন ধরি তৃপ্তি, মনত থাইবো? এক্কেরে মরে সঙ্গা জীবন যেন গরিবি। অসুস্থ অইলেও, অসুখ অইলেও, ফইজ্জে ফইজ্জে যে গরি ফারে তো, স্মরণ গরি দে। তবু ওই দে সিয়েন বাদ ন দেনা। মনত থাইবো, এচ্ছেত্তুন ধরি বেইঞ্জে বেইল্যে বন্দনা গনা ফরে দে থম মারে তোয়াবরে সালাম গরিবি। তোয়া যুদা এলা সালাম গরিবি। আরো কি গরিবি? বিচ্ছন টিচ্ছন পরিষ্কার বাইক বাইক গরি থবে। আর এক্কেনা ডাঙর অইলে রান্না বান্না শিখিবি। বুইজ্জো? মনত থাইবো, গরবা গরিবি অইলে মানে, তারার দলে লবি উদি গরিবি। যেমন অত্তে তুই হিয়ঙত যই, হিয়ঙত এলে তারা তো রেক থই দন জুতা স্যান্ডেল থবাইত্যে। তে আমার চাংমা উনে সে শিক্ষান গরি ন ফারেন দে, গরি ন ফারি দে আরি। হে যত পাই আদর যে জিনিস গরি নে ভাই, থন জুতা স্যান্ডেল। তে এবার আইলে হত্তে, স্যান্ডেল আনিয়ে রেকখানত থবে, মাইনষে নিয়ে থই দিবি। ঘরত সিনি গরি ন থবে গো। সিনি গরি থলে, ওই শৃঙ্খলা পরিষ্কারান যদি শিখি ফাইল্লে, শিখিলি, বেক্কুনর লাভ অইবো। তে আমার তো সে শিক্ষানি ন দন ন ফে। এক্কেরে গাবুর সুন্দরন। মা বাপ হইত পেলে মানে বেক্কানি দই দন। তে এক্কে তো এমন আরো যুগ অইয়ে, যারা এক্কা টেঁয়া ফইসা বলা, ওয়াশিং মেশিন আগে, দুম দুম ফেলে দিলে অইলো। ও, তে সিয়ান দে দলে গমে দালে পারিবারিক শিক্ষান দেনা দরকার। গরবা গরিবি অইলে মানে সালাম গরিবি, গরবা গরিবি অইলে ফানি হাবাইবে, চা হাবাইবে, ভালা মন্দ উত্তর দিবে, ভালা মন্দ ফিজর গরিবি, এনে এনে লাগিবো দে। সিয়ন গুরো অইলে যে হর আনে। এক্কান লোকনীতি থদা আগে দে। গুরোর বলে বল হানানা, ক্রন্দন হতে। যে গুরোবো মনে গরো সব সময় হানে, সিয়ান তার বল। বল অইলে মানে বেক্কুনে ন ডরান নে, হিয়ে বল ঠেলে। ও, মা বাবরে, মানুষুনরে, ঘরর মানুষুনরে একমাত্র সেই হানানান দো হিদে নত গরন। সিয়ান তা বল। তে সিয়ান যদি আইতে গরি, আর যেমন শাশুড়ি কুয়ান ন অইলে, তারা বিলে হান্দারা থই দন দে। এমন হানে, এমন হানে। আজু নানু ঘরত গেলেও, আরো হানানার শুনিনে কথা আদাম হুরুন মানে রেঙারি দন দে। ঘুম যেন এক্কেরে হান্দারা থই দন হতে। আজাই দি। আরে দি। সেম্মা মানে হানে দিয়া। তে সিয়ান এক্কান তার বল। তে মাইর সিগন অইলেও, দেবাত সরাতে কাইরি দিছি ওদে। আলাদা ন জিনিবা আছে, যেম্মা বলি ওদা আছে। দিন নবল লড়াইলে আছে, দেবাত মাইচ্চরে লাভ নাই। কারণ তা বল অলদে হিদে ফানি। আর মুরো উরে অলদে তুমি এক আঙুলে ধরিবা। যার জুয়ত বল আয়। তারপরে দি ফেকর বল অলদে আকাশত। এরি দিছি ওদে ফেক ধরি ফাইবানি। হাজাত তেলে মানে, হাজাত তেলে মানে ধরি ফাই দিয়া। আকাশত এক্কা এরি দিছি ওদে সে ফেক ধরিবো না, না। যার যিতু বল। এ যিগুন বলে মূর্খ, মূর্খ বল কি হর মানে? হেই মিছা হতা হনা, অহতা হনা, গেল দেনা, মূর্খ মাইনষর বল বলে সে। তারা হনো কিচ্ছু, তারা বলন অইলদে, মাইন্যরে বদনাম টাঙে দে না, গেইল দে না, অজবা না ফারাক গরি দিতে হদা হন, অনর্থক হদা হন, মূর্খর বল হতে দিই। তে চুরর বল অইলদে অস্ত্র, অস্ত্র, অস্ত্র। চুর ডাকাতর বল দে। অস্ত্র তইলে মানে গায় গায় নেইলে ন ধরনে। ও, তারার বল আজার। গুরুবর বল অইলদে হানানা। চিয়ন গুরো বল হত্তে ক্রন্দন। অইছে। হানিলে যেম্মা মা যেম্মা বাবা দো সা ফুনে দো সে, তাহলে হতক্ষণ হানিবি হান। অক্ত অলে মানে জুরো অইছে গরি তারা হি শিক্ষা দেন। আমি দেখ করে হানিবো, ওই, মাথা উড়ি, মাথা উড়ি। মাটির তলে হি দে, টিভি হেবা। ওই মাথার তলে উগুনে হেবাং নাকি অন্য দে। হইপ্পানা নিয়া। সাপ ফুনে তারা আবার আমার চাংমাউনর বালোক্কানি হারাপ স্বভাব আগে। এই যে যেমন সাঁইন মরা, ফাতারা। সিয়ান এক্কান হারন আগে সিয়ানর। কি হারন হঅর মানে? সিয়ানত্তুন ধরি আমারে শাসন গরন্নে, যে যিয়ান দুর্বল দরান, সিয়ান সাপ ধরলে সাপ অই যার, বাঘ ধরলে বাঘ, শিয়াল ধরলে শিয়াল, ভূত অলে ভূত, তোম্মা অলে তোম্মা, তোয়াপ অলে তোয়াক্কা অলে তোয়াক্কা। দারু অলে দারু, সিউন ইঞ্জেকশন অলে ইঞ্জেকশন। যে যিয়ান্নই দরান দুর্বল, সিয়ান্নই শাসন গরন, এই জন্য ফাতারা অন। গুণীজনর এক্কান হদা হন দে, হদা আগে দিয়া। তুমি হত্তে সে বিলাই লই যুদ্ধ গরো না, যদি তুমি সে ভয় দেও, বাক্কই হমলে যুদ্ধ গরিবো। অয়নি? বিলাই লই যদি তুমি বিলাই ডর যদি দেগো দে অয়, তে হমলে বাক্কই হি দে যুদ্ধ গরিবো। সাপ ফুন অলদে সিনিক্কা দে। বেশিরভাগ আইদে, তারা সাহস দন না, সাহস দন না। তে আমি তো জিদ্দুর পারি আরো ফাতারা, এনে এক্কেরে মন মরা ফাতারা, এই সাহস মরা। তে আরো হুজি অন দে। এই মো হবু আনলে জুরো থাই, নাদিন হবু আনলে জুরো থাই। আর সিয়ান বল হিচ্ছু তে সত্তনে, ভালা মন্দ হিচ্ছু তে, এনে বাদে ন বুঝে, সিয়ান এজন। রাগ উঠিলে যেমন হিচ্ছু ন ধরান। হানিলে হুদু ধরে বারা কিছু। হানিলে তে কথা বেক্কানি নিয়ার আসু। সিয়ান থা বল। সাহস দে ওই তারা বুঝো করিব দায়িত্ব করিনি। সময়য়ান বাঁচি তাহলে তে। এনে করি নেই, ভালো মন্দ বিচার করি নেই, চিনি নেই, গমান লবা দে আইদে। গমান অলদে মনান চিত্তগু সত্য লই, পুণ্য লই, সম্যক দৃষ্টি লই প্রতিষ্ঠা করো, আকৃষ্ট হোক। এই সত্য লই যদি মন যদি প্রতিষ্ঠিত হয়, যত প্রকার মঙ্গল, সুখ, শান্তি, সিন উৎপন্ন অইবো দে আইদে। হচ্ছে যে উপলক্ষ করি বুদ্ধমূর্তি দান, সংঘ দান, অষ্ট পরিষ্কার দান, হাজার প্রদীপ দান, কল্পতরু দান, পরিত্রাণ শ্রবণ গইচ্ছো, পিণ্ডদান গইচ্ছো। এই দানাদি কুশল কর্মর পুণ্যর ফলে তোমা বেক্কুনর সুদীর্ঘকাল অনাবিল সুখ শান্তি বইয়ে যউক। মানে হুলে মানে সুখ, দেব হুলে দেব সুখ, মানে হুলে মানে সম্পত্তি, দেব হুলে দেব সম্পত্তি, নির্বাণ সুখ, নির্বাণ সম্পত্তি লাভ হোক। মরি যিয়ে কালগত জ্ঞাতিগণ সহ আকাশবাসী, ভূমিবাসী, গৃহ রক্ষাকারী দেবতা, চারি লোকপাল দেবগণ, দেইক্কে ন দেইক্কে, হাইতে দূরত্বে, জন্মিয়ন জন্মে বাক, তারাইও এই পুণ্যর ফল, পুণ্য রাশি অনুমোদন গরি সুখী অদক। তোমার ফোয়া সাবা, নাদিন ফুদিন, গর্বা গর্বিগুন লেখাপড়ায়, শিক্ষা দীক্ষায়, উচ্চ শিক্ষায় শিক্ষিত অইনে মানুষর মতো আদর্শবান জ্ঞানী গুণী মানুষ অদক, সৎপুত্র সুপুত্র অদক, নিরোগী জীবন, সুস্থ জীবন, সুখর জীবন, দীর্ঘায়ু জীবন লাভ হোক। অনেক জন্ম দুঃখ মুক্তি নির্বাণ লাভর হেতু হোক এই আশীর্বাদ ভগবান বুদ্ধত্তুন, ধর্মত্তুন, সংঘত্তুন, পরম পূজ্য বনভন্তেত্তুন এই প্রার্থনা বর মাগেদি, তোমা ভিক্ষু সংঘ তরফেত্তুন মৈত্রীপূর্ণ চিত্তে আশীর্বাদ প্রদান গরি, বিশ্ব প্রাণী সুখী অদক, এই মৈত্রী কামনা পোষণ গরি ধর্ম আলোচনা হদা থম গরি দিলু।